เฮ็ดกับข้าวนอกบ้านจ้ะพี่น้อง โอ้ ควันตลบอบอวล หมู่เจ้าเหลียวเห็นมุกบ่จ้า นี่ มื้อนี้สิแกงอันปลาทูน่า ทูน่ากระป๋องนะคะ ใส่บรอกโคลี แล้วก็อันนี้ก็คือมะกอ พริกแกงต้มเรียบร้อยแล้วจ้ะ มะกอ มะขามเปียก แล้วก็มีแครอทเพิ่มความสวยงาม แล้วก็สิใส่ทูน่ากระป๋องลงไปจ้ะ อารมณ์แบบแกงส้ม แต่ว่ามุกใส่ขี้หมิ่นหลายๆ เพราะมุกชอบกินขี้หมิ่นนะ อารมณ์แบบแกงส้ม น้ำแกงก็สิเหลืองอุ้ยหุย เจ้าเห็นบ่ บาดนี้ โอ้ คือปรุงรสมาจากในบ้านแล้วเด้อจ้ะพี่น้อง ใส่กะปงกะปิอิหยังมาเรียบร้อยแล้ว อันนี้สิเป็นผักจ้ะ แครอท บรอกโคลี มุกไปย่างหลังบ้าน มันมีใบชะพูขึ้นมาซั้นเด้จ้ะ มุกชอบกลิ่นหอมของใบชะพู มุกก็เลยเก็บมาใส่พร้อมจ้ะ สมุนไพรบ้านเฮานะ โอ้ ผักล้นหม้อ แกงกินเล่น อลังการงานสร้างมากค่ะ เดี๋ยวสิปิดฝาถิ่มไว้ให้มันเดือดก่อนจ้ะ แล้วเฮาก็มากินกันซั้นนะจ้ะ คนจักหน่อยจ้ะ ป๊าด จนว่าล้นหม้อ จนว่าล้นหม้อพี่น้องเอ้ย บาดนี้ปิดฝาถิ่มไว้ให้มันเดือด ผักสุกแล้วเฮาก็สิกินข้าวกันจ้ะพี่น้อง เดี๋ยวสิเอิ้นเด็กน้อยมากินข้าว อันจ้ำข้าวเหนียว จ้ำไข่ต้มใส่ซีอิ๊วขาว เด็กน้อยชอบกิน มุกนำเสนอ อันนี้คือเมนูใหม่เด้อจ้ะ แต่กี้ชอบกินไข่เจียว บัดนี้มุกว่า มานี่ มานี่ มามีลองกินข้าวกับมามีไหม มุกบอกว่า มานี่ มานี่ ลิยา คารี มาลองกินข้าวกับแม่สิ กินอะไร จ้ำ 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 ก็เลยว่าจั่งซี้ จ้ำมันคือหยังเนาะ เขาก็เลย interesting นะ อัน จ้ำเบิ่ง จ้ำเบิ่ง เนี่ย เอาข้าวจ้ำเบิ่ง จ้ำไปจ้ำมามัก มื้อหลังมาออเดอร์ฉันให้ต้มไข่ ไข่ต้มใส่ซีอิ๊วขาว อ่ะ กินให้ยายๆ ดูหน่อยสิคะ อ่ะ จ้ำ จ้ำสิ จ้ำยังไงลูก จ้ำเบ๊ะ จ้ำเบ๊ะ เอา กิน โอ้ แซ่บบ่ เมนูโปรด เมนูโปรด สมัยตะกี้ไข่เจียว ตอนนี้ไข่ต้มค่ะ ส่ำนี้ก็แซ่บ เดี๋ยวรอแกงส้มก่อนจ้ะ เอาอีกไหมพวก ลิยะ อ้ำ โอ้ ลูกฉัน มื้อนี้พาไปช้อปปิ้ง อาทิตย์หน้าวันเกิดเพื่อนเขา บัดนี้เขาก็เลยไปซื้อของขวัญเตรียมสำหรับของขวัญวันเกิดปาร์ตี้เพื่อนเขา แล้วก็พาเด็กน้อยกินซูชิมาจากช้อปปิ้งเซ็นเตอร์แล้ว มาฮอดบ้านมุกมาเฮ็ดกับข้าวกินมุก เพราะว่ามุกบ่อยากกินซูชิ ซั้นเด้จ้ะ บัดนี้ก็เลยต้มไข่อันนี้ ห่าลิยา คารี กินข้าวบ่อิ่ม แม่นอีหลี นี่ เบิ่งดู เบิ่งดู เขามักของเขาจ้ะ เมนูรอดตายนั่นน่ะ เมนูรอดตาย อาหารบ้านเฮา ข้าวเหนียว ข้าวเหนียวไข่ต้ม จิ้มๆ แซ่บหลาย